అబ్బో! పందులు కొట్టంలో ఆయన పడుకోగలుగుతాం గానీ, గురకబెట్టే వారితో పడుకోవడం మహా కష్టమండి బాబు. గురకబెట్టే వారితో ఒకే గదిలో పడుకునే వారికి ప్రత్యక్ష నరకమండి బాబు. అయితే పాపం దీనిలో వాళ్ళ తప్పేం లేదట. గురక రావడానికి చాలా కారణాలున్నాయట. తాగే అలవాటున్నప్పుడు, నాసికా సమస్యలున్నప్పుడు, తగినంత నిద్ర లేకపోవడం వల్ల, బోర్లా పడుకున్నప్పుడు, బరువు ఎక్కువగా ఉన్నప్పుడు, మెదడులో శ్వాస ప్రక్రియను నియంత్రించే భాగం సరిగ్గా పనిచేయనప్పుడు గురక వస్తూ ఉంటుందని నిపుణులు చెప్తున్నారు. ఇలానే మా ఆయన గురక పెడుతుంటే నేనేం చేశానో తెలుసా? ఆ గురక వీడియో రికార్డింగ్ చేసి, పందుల వీడియో ఎడిట్ చేసేటప్పుడు ఆయన గురక సౌండ్‌ని యాడ్ చేసి చూపిస్తే, "ఓహ్! చాలా బావుంది" అన్నారు. ఆ గురుగురు సౌండ్ ఎవరిదో తెలుసా? నీదే అని చూపిస్తే, "ఛీ! పాడు" అని అప్పటినుంచి గురక సౌండ్ రాకుండా జాగ్రత్తలు తీసుకున్నారు. ఇంతకి నేను చెప్పేదేంటో తెలుసా? ఆ పందుల వీడియో మాత్రం చాలా బాగా వచ్చిందిలెండి. చెప్పలేనన్ని వ్యూస్ వచ్చాయి. నాకెంత ఆనందంగా ఉందో తెలుసా? ఏదైనా యూజ్ చేసుకోవడం తెలియాలి మరి.